좋아요. 짤짤짤. 참정. 우리 캠핑장 도착했습니다. 아하, 4번. 4번입니다, 4번. 여기입니다. 여기다 텐트를 치겠습니다. 텐트 치겠습니다. 파도가 칩니다. 예약이 안 돼서 평일 휴가 내서 왔습니다. 약이 멋있네요. 어우, 저 파도 치는 거 봐. 네? 파도 치는 거 봐. 휴가내서 바라지네요. 예, 저기 봐. 저 파도 치는 거. 와. 예. 오우. 우리는 숙소 어디예요? 숙소? 네. 우리 숙소인데 오늘 반대 파대 안 날려 가겠죠? 대단하다, 대단해. 그 방판 좀 딱 한 거죠, 이제. 우와, 달이 뜨고 있습니다. 이건 해가 아닙니다. 와. 아하, 달도 이렇게 뜨네요, 해처럼. 자, 달을 봐. 아, 나 한번 깜짝 놀랐어. 여기는 쓰레기도 대가져가야 됩니다. 오늘 저녁은 시댁입니다. 시댁. 파도 소리를 들으면서 시댁을 잠시 스쳐가는 공부만 많이 주세요. 설렘인 줄 알았는데 다시 돌아오는 계절인걸 이제는 알았죠 서로가 같은 길을 또 걸을 텐데 뒷모습만 난 익숙하죠 잠시만 고개를 돌리면은 내가 있을 텐데 한참을 머뭇거리다요 온다. 많이 오면 들려. 여기가 시끄러. 철착착착착착. 프로 해치고 오지. 또 온다. 오! 오! 눈을 감은 채 잠길 듯한 그대 횟수가 초저녁보다 더 잦아. 파도 치는 게. 한 걸음 더 멀어져 있겠죠 어쩌면 고개
밤새 파도 소리 컸습니다. 인성처럼 우리 가까워도 닿을 수는 없듯이 무거운 여기까지 기가 막힌다. 감싸겠지만 언젠가 날 돌아봐주는 날 조금은 서툰 표정이겠지. 밤새 이 소리에 잠을 설쳤습니다. 웃을 수 있겠죠. 구름이 잘 뺏겨 있습니다. 오늘 우리추를 볼 수 있을까요? 이제 아침 식사하겠습니다. 우와, 온다. 네, 바다 카페 오픈하겠습니다. 안녕하세요. 오늘은 바다 오션 카페 오픈하겠습니다. 커피 한잔 하시지요. 예, 멋있습니다. 파도도 치고요. 귀핑, 토핑. 매트에서 있네. 당시에 더 되는 거군요. 분위기가 또 틀리네. 여기에서 보니까. 그지? 이게 낚시터래요. 금박반 낚시터. 그냥 낚시공원이에요. 의자도 다 있는 건 앉아서.